কিছু সহযোগিতা করবার লাগি আমি আইছি। না মামা। ইখান কিতা ভাই, ইতা বেচতায় না, দোকান লই আইছো? জি না, জি না। ইতা কিতা দোকান নি বা? না, না, দোকান না ভাই। তো কিতা ইতা? আমরা ধনী মানুষ যারা আছে, জি। তারারে আমরা সহযোগিতা করি আর। আচ্ছা। বুঝছইন নি? কথা দিয়া। ও মনে কইলো আচার আছে, একটা সাবান আছে, আপনার শ্যাম্পু আছে, এরপরে আপনার সার্ফ এক্সেল আছে। আচ্ছা। ওগুলা আমরা ধনী মানুষরে সহযোগিতা করি। আমি আরো জি, আমরা সহযোগিতা করবার লাগি আইছি। আমরা ধনী মানুষরে সহযোগিতা করি। আমি আরো মানষরে দেই বা, ও তো চৌধুরী লেখা আমার। জি, এটা কিছু লাগতো না। গরিবরে নিয়া দেও নি, এটা আমার লাগতো না। জি না, জি না। না। ও লোক আপনার ব্যবহার করলে করো, না করলে নাই, ওটা লো। না, না, ওকে ধরো, আমার এটা লাগতো না, ধরো। ধরো। No, no. এই, এটা বড় লোক, বড় লোকরে সহযোগিতা করবার লাগি। কত গরিব গুরা যেন ও না রে আছইন, খালি বড় লোকর ফুটকি হামাই গেছে। তুই বেশ বুঝতে না? বুঝছো নি? বড় লোকরে খালি সাহায্য করেন, গরিব তুই বুঝতে না, আমার মত না। আর বেশ মাতিস না। তুই আমার লগে আয় খালি। বড় লোকরে সহযোগিতা করবার লাগি তো আমি বারইছি। কিওর গরিবরে সহযোগিতা করতায়? গরিব। ওই, আও। আও। তুমি কিচ্ছু মাতিও না, আও। আও। ভাই, তোমার বাড়ি কোনখান? আমার বাড়ি অনো আছে ভাই। হ্যাঁ? ও বাড়ি। ও, কিতা করো তুমি ইনো? ও তো ভাই, কাম করি আর। কাম করিয়া তো গরিব মানুষ ভাত খাইতে অইবো। গরিব মানুষ নি তুমি? ও ভাই, নি তা নি, নি খাই ভাই। ও দেখরা না নি স্যার, খালি লাকড়ি কাটিতরা, বাজারো নিয়া বেচা লাগি স্যার। মানে তোমার আর কিচ্ছু বলতে কিচ্ছু নাই? কুন্তা নাই, অস্তিত্ব কুন্তা নাই। হ্যাঁ? ওলা গরিব নি তুমি? ও, ও ভাই। No, no. আমরা গরিবরে দেই না, আমরা বড় লোকরে দেই, বড় লোকরে, আমরা গরিবরে দেই না। আচ্ছা। এ অত গরিব মানুষ আর দিন মজুরি মানুষ, খালি কাঠ কাটের আর জো করে দেবা স্যার, আমারও খুব দুঃখ লাগে, থুড়া সাহায্য করিলাই আমরা। তুই বুঝতে নায়, আমি ইতা গরিব মানষর লাগি না, ইতা ধনী মানষর লাগি। ও স্যার, হে অত অসহায় গরিব। তুই আমার জানে তুই আমার লগে আইস, আমি যারে দেওয়ার আমি তারে দিমু। আমার আর জানে জানে না স্যার। আয়, আর মাতিস না। গরিব। আবো মাতে। No, no. আও। তুমি কুনু মাত মাতিও না। আমার লগে আইও, ওই দেখায় নি। বড় লোকর বাড়ি যাই দিছি। খুব বড় ধনী বাড়ি দেখা যা। ধনী বাড়ি, ধনী বাড়ি ছিল, হ্যাঁ। বড় লোক বাড়ি। খুব ধনী বাড়ি। হ্যাঁ? খুব ধনী বাড়ি। হ্যাঁ, ওইছে। ও, তো দিশা বাড়ি দিবা। হ্যাঁ? আমরা কিছু সহযোগিতা করার লাগি আইছি, বড় বড় ধনী লোক যারা। টান টান, টান টান আমরা ইটা দেই। ইটা দোকানদারি কিতা বা? ইটা দোকানদারি না বা? ইটা দেরা না, আমার বাড়ি ঘর দেরা না। আমি এখন বড় লোক মানুষ, আমি ইটা আমারে দিও না, ইটা লিয়ে যাও, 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 বারো, বারো। আরে ভাই, আমরা তো ধনী লোকরে আমরা সহযোগিতা করার লাগি আইছি। না, না, গরিব জন তো ধনী, যাও, যাও, হ্যাঁ? বারো, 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 ইটা লিয়ে বারো। না ভাই, ইটা কিতা হোক? না, না, যাও, যাও। ইটা দিও না, আমার বাড়ি ঘর দেরা না, ইটা দিও না, আমারে দিও না। ইটা দিও না ভাই, ইটা দিও না। না, না, ভাই, যাও, বাদ দিই আমি। ইস রে বা, ও গরিব একজন মানুষ তো। না, না, আমরা ওলা গরিবরে দিয়ার বা। ধনীরে দেই, এখন আমরা গরিব দেই না, আমরা দেই ধনীরে। না, ইটা আমারে দিও না, ইটা আমারে দিও না। ধনীরে দেই না নি? না, না, না। আর আপনার দিলে না, কোন হাজিরা নাই। না, না, না। হ্যাঁ? ও ভাই, ও ভাই। No, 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 no. আল্লাহর পাগল, আর কোন মানুষ হইল না, আমার এই বাড়ি ঘর দেখে হতো দিয়া যায়। দূর আল্লাহ, আল্লাহ পাগল, যাও। স্যার, একটা জিনিস আপনারে কই, শান্তি মাথায় বুঝউক্কা আপনে। হ্যাঁ। সব দেইন বড় লোকরে আপনে, গরিব গুরারে যা দেইন বড় লোকরে, হাগুলিয়ে গালিয়ায়। গরিব গুরারে তো দিলে তারে দোয়া করলো নে স্যার। ই বিষয়টা আপনার নলেজও দিতাম পারি না যে এক সপ্তাহ থাকিয়া। হুন, গালির মজা মুরো। খেলা লাগবো বাদে বুঝবে খেলার খবর কিতা। বুঝছত নি? তুই আলি আমার লগে আয়, তুই কুনু মাত মাতবে না। দেখবে পরে খেলা খানো যায়। বুঝছত নি? আয়। No, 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 no. ব্যাংকর কিতা খবর? ই ব্যাংকো না গেলে তো বুঝরায় না। হিসাব কিতাব বুঝতে। ই ব্যাংকো কত টেকা তোয়া? টেকা? তোয়া আসলে তো প্রায় 1 কোটির লেখাইন, এখন কত অইলো নিজেও কইতে পারতাম না। তো ব্যাংকো তো টেকা বাড়ে বছরে বছরে। তুমি 1 লাখ তুইলে আরো দিব তারা 20,000, একর লগে ফুরাইয়া দিব। জীবন দিয়া যারে আমি বেসেছিলাম ভালো, সে আমারে ভুল বুঝি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, আপনে তো বাড়ি নি ইখান? জি। ভাই, তোমরা সহযোগিতা করবার লাগি আইছি আমরা। কানো সহযোগিতা করা? বড় বড় ধনী লোক যারা, তারারে আমরা সহযোগিতা করি। গরিব গুরারে দেখরায় না নি এই সাইডে? হ্যাঁ? ও যে এই যে রাস্তা ফালাইয়া আইলা, আমরারে তুমি কিতা সহযোগিতা করতায় বা? আমরার ঘর বাড়ি দেখরায় না নি? আমরা দেখরায় না নি ঘর বাড়ি? আরে ভাই, আমরা তো আইছিউ সহযোগিতা করার লাগি, ধনী লোকরে দেই আমরা। ও ভাই, গরিব গুরারে গিয়া সহযোগিতা করো, আমরারে করা লাগতো না। ও ভাই, তুমি কারে দান করাত আইছো? আপনে দেখরায় না নি, এরা বড় লোক মানুষ, এরা টেকা পয়সা ব্যাংকো ফালাইয়া থোয়া। কোটি কোটি টেকার মালিক এরা, মিলিয়ন মিলিয়ন টেকা ব্যাংকো ফালাইয়া থোয়া। আচ্ছা, আচ্ছা, তবে আমরা এখন এই ধনী লোকরে দেই, এর লাগি আপনারা নিলে লউক্কা, না নিলে নাই। আমরা আপনাইন্তরে সহযোগিতা করিয়ার, অউ লউক্কা, আপনারা নেইন জানি। আমরা এইটা লাগবে। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ইগুন কিতার লাগি দিয়া যাইরায় আমরারে? ইগুন আমরা ধনী লোকরে সহযোগিতা করি। ধনী লোকরে কিতার লাগি দিরায়, একটু বুঝার ব্যাপার আছে তো। আচ্ছা, বুঝার ব্যাপার। হ্যাঁ। আপনারা তো এই এলাকার বড় লোক, আপনারা এই এলাকার ধনী মানুষ না নি, বিশিষ্ট ধনী মানুষ। ধনী। আপনাইন্তর টেকা থাকে ব্যাংকো ফালাইয়া থোয়া। আপনারার অনো কান্দাত একটা মসজিদ আছে না নি? মসজিদ আছে। আছে না? আছে, আছে। মসজিদো আমরা দুইজন হামাইছিলাম, পেশাব করার জাগা নাই, অখানতা ভাঙ্গিয়া গেছে গিয়া। অখানতা গরিব আর কুনু মানুষ নাই, আপনারার যে অত টেকা, এই টেকাটা দিয়া যদি মানষে পেশাব খান করতো পারতো, যে মসজিদ খানোর ইয়ো খানতা বানাইয়া দিতা, তেবউ একটা জিনিস অইলো নে। হুজরাত গেছি, হুজরা খানো ভাঙ্গা, ইমাম সাব থাকইন কিলা? আর অখানতা নাই। কিন্তু আপনাইন্তর ইতা টেকার কুনু মূল্য আছে? আপনাইন্তরে একটা জিনিস বুঝাই না পারি যে গরিব মানুষে অউ জিনিসটা আছে একটা, এই সাবনটা, এই পাউডারটা যদি পায়, তার জানো কতখান শান্তি পাইবো। এই জিনিসটা তুলে ধরার লাগি ভাই, এতে যদি আমার ভুল ভ্রান্তি অয়, তে আমারে দুইটা দুই গালো মারউক্কা। অইলে আমি আর সবটা ইতা বাদ দিয়া আমি যাইমুগি। ভাই, তুমার অতা নেওগি, তে আমরারে দেওয়া লাগতো না, আমরাও সহযোগিতা করমু নে। ও চাই সামনে গেলে গরিব গুরা আছইন, অভাব নাই, গরিব গুরারে দিবা নে। আর আপনে তো যেখান কইছইন, কওয়ার উপরে মনো করিলাও, আমরা অতদিন অন্ধ আছিলাম, টেকা থাকতো পারে, টেকা থাকতো পারে, টেকা থাকলে তো মনো করিলাও সব কাজে তো আর আমরা লাগাই না, মনো করিলাও আমরা ব্যাংকোও খালি থইছিউ থইছি। জি ভাই। গরিব গুরারে সহযোগিতা করছি না। এখন তুমি তাইন আইয়া বড় লোক অকলরে দেওয়াত লাগি গেলা, দেওয়াত লাগার কারণে আমরার চউখটা কিতা অইলো, খুললো। জি, জি, জি। আমরা বুঝতে পারলাম আরি মনো করিলাও। এখন আবার আরেকটা প্রশ্ন রাখছইন কিতা, আপনে বুলে আমরা মসজিদো পেশাব করাত গেছলা, পেশাবও নি? জি না, না, জাগা নাই ভাই। পেশাবও নি, ভাঙ্গা, না। ভাঙ্গা গেছে গা। ভাঙ্গিয়া গেছে। জি, জি, জি। মেসাবর হুজরাখানাও ভাঙ্গিয়া গেছে। জি, জি। আপনে যেটা দিছেন, এর চেয়ে ভালা ভালা জিনিস আমরা সামনে দি দিমু। আমরার চউখ খুললো ভাই, আপনারে ধন্যবাদ, অনেক ধন্যবাদ দিলাম। আর আপনার ওটা লইয়া আপনে সহযোগিতা করবো, আমারও বিচারা আছে। আসলে তো আমরার চউখও খুলছে, অতদিন তো আমরারও মনো অয় ব্যাংক ব্যালেন্সও টেকা পয়সা তো আমরা নিজেও কইতাম পারি না। অখন যে এরা বেটাইন আইছইন আইয়া যে আমরারে অগুন দিয়া যাইরা, হয়তো আমরার চউখ খুলছে। আমরা সারা ধনীয়ে যদি গরিবর বায় যদি চউখ তুলিয়া যদি চাইতাম একবার, তে তো আমরার ই এলাকাত কুনু গরিব থাকলো না অনে। হ্যাঁ, থাকলো না অনে। ও ভাই, অগুন তুলিয়া দিলাও। দেও। আপনার না, মোবাইল রাখো ভাই, মোবাইল আপনার। মোবাইল রাখো। ভাই, আপনারা যে বুঝতে পারছইন, আমরা খুশি এবং ধন্য জানাই আপনাইন্তরে। লও না? দোয়া করবা আমরার লাগিয়া, হ্যাঁ? আমরা যাতে আপনাইন্তরে ওভাবে সহযোগিতা করতে পারি। ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখরায় নি? ওতা ভাইয়াইন্তে আইয়া দান করায় আমরার চউখ খুললো। ও, চউখ তো খুলছে তো রে ভাই, সুন্দর জিনিস। এখন থাকি তুমি তাইন ফলো করবায়, এলাকাত কে গরিব গুরা কানো কতজন আছইন, একটা লিস্ট বানাইবায়। আর তুমি আর ইনো টিপা বাদ দেও, এরার লগে যাও। ও ভাই, দৌড় দেও এরার লগে, তুমি আর টিপা বাদ দেও। দেখউক্কা, আজকে আমরা কত সুন্দর একটা শিক্ষা পাইলাম। একজন ভাই আওয়ায় অবায়দি আমরারে সুন্দর একটা উপদেশ দিয়া গেলা। এর চেয়ে সুন্দর আর কুন উপদেশ অইতে পারে, কইন চাই? না, এর চেয়ে সুন্দর আর কুনু উপদেশ নাই, সুন্দর উপদেশ অইছে। এখন আজকে থাকি তুমি তাইন খেয়াল করবায় এই অত্র এলাকা বায়দি। গাঁওর গরিব গুরার বায় কিছু একটা খেয়াল রাখবায়, আর একটা লিস্ট করে নিবায়। এই নাটক থেকে আমরা শিক্ষা পেলাম যে বড় লোক যদি গরিবদেরকে ঠিকমতো সাহায্য করত, তাহলে আমাদের দেশে আর গরিব থাকতো না। আসুন, গরিবদের পাশে দাঁড়াই, সহযোগিতা করি, তাদেরকে ভালোবাসি। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।